이걸 나만 모르고 있었네. 삼성전자의 무풍 벽걸이 에어컨이 그렇게 좋다길래 바로 가져와 봤음. 디자인은 깔끔하고 소음도 거의 없어서 방해받지 않고 생활할 수 있어 완전 좋아. 게다가 설치도 빠르게 전국 어디서든 가능하니 더 편리함. 전격전압이나 소비전력 같은 세부 정보는 상세 페이지에서 확인할 수 있는데 사용해보니 내구성도 아주 만족스러워서 이만한 게 없는 듯. 여름철 필수템으로 마음에 드니깐 별 5개.